สาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสาม ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตระ ปกห่มฮักษาครูบาอาจ๋ารย์ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ เจ๊าของวันนี้อันเป๋นเจ๊าวันตี้ 10 เจ๊าวันตี้ 10 เดือนเมษา ศักราชพระพุทธาได้ 2567 พระวัสสา วันนี้ก็เป๋นวันพุธ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันพุธปกติแล้ว ตี้ 5 นาฬิกาเถิง 6 นาฬิกา ครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม จะได้เมตต๋าเข้ารายก๋านปบปะกับศรัทธาญาติโยม นำเรื่องราวข่าวสารต่างๆ มาอู้มาบอกมาจ๋าหื้อกับศรัทธาญาติโยมได้ฮับทราบ ช่วงนี้งานต้านอาจ๋ารย์ก็หนาเหลือเกิน แน่นเหลือเกินศรัทธา มีก๋านบวชสามเณรภาคฤดูร้อนเอย งานของคณะสงฆ์ ตี้จะไปตี้หั้นตี้นี่ตลอดเวลา บ่ค่อยได้ว่าง บ่ค่อยได้อยู่เป๋นปกติเหมือนสมัยก่อน เนื่องโดยว่าต้องฮับภาระงานของคณะสงฆ์อำเภอดอยหล่อ เป๋นเจ้าคณะพระสังฆาธิการ เป๋นรองเจ้าคณะอำเภอดอยหล่อ ซึ่งขยับต๋ำแหน่งจากเลขาของหลวงป้อเจ้าคณะอำเภอ โดยความมอบหมายของหลวงป้ออยากจะหื้อมาจ้วยสารงาน ต่อมาตางคณะสงฆ์ก็ได้ขอมาจ้วยงานเป๋นเจ้าคณะต๋ำบลดอยหล่อแหม เอาแหมละเนาะ งานนักแหมละ บ่เอาก็บ่ได้ เปิ้นหนีบเอา เปิ้นบังคับเอา เปิ้นขอร้องเอา ตึงเจ้าคณะปกครอง พระเถระผู้ใหญ่ เมื่อเป๋นต๋ำแหน่งเจ้าคณะต๋ำบลแล้ว โอ้ หลวงป้อเปิ้นได้ฮับแต่งตั้งเป๋นเจ้าคณะอำเภออย่างเป๋นตางก๋าน ตางพระมหาเถระตังหลาย เจ้าคณะปกครองตังหลาย เจ้าคณะต๋ำบลในเขตอำเภอดอยหล่อ ก็หันควรจะยกต้านเจ้าอาจ๋ารย์ขึ้นมาเป๋นรองเจ้าคณะอำเภอแหมนึ่งต๋ำแหน่ง เพื่อจะได้หื้อเคลื่อนงาน ขับเคลื่อนงานได้หลายอย่างตี้อำเภอดอยหล่อ เป๋นไปโดยความเรียบร้อยรวดเร็ว ก็ไปขอกั๋นแหม บ่เอาก็ได้ บ่เอาก็ได้ สุดท้ายลงมติ ศรัทธาญาติโยม คณะสงฆ์ทั้งหมดทั้งมวลมีมติเป๋นเอกฉันท์ เลือกตั้งกั๋นเนาะ เอกฉันท์หมายความว่ามีเสียงคะแนนตี้นักกว่าอีกรูปนึ่งตี้ครูบาอาจ๋ารย์เปิ้นก็เสนอมาเป๋นรองเหมือนกั๋น แต่ต้านอาจ๋ารย์มีคะแนนนักกว่าก็เลยจ๋ำเป๋นนะ ต้องฮับภาระธุระตางศาสนา เป๋นรองเจ้าคณะอำเภอ งานล้นมือล้นสมองอะ ศรัทธา ตึงวันนี้นะ บ่ค่อยได้มีเวลาเป๋นส่วนตั๋วสักเต้าใด อาตมานี่ถ้าอาจ๋ารย์บ่ติดต่อมาตางไลน์ ตางทักข้อความมา ก็บ่ได้อู้กั๋นนะเนาะ ศรัทธาญาติโยม หันปะกั๋นตี้ไหนเนี่ย อู้จ๋ากั๋น ยิ้มแย้มแจ่มใสอยู่ตวยกั๋นอย่างต่างๆ นี่ นั้นก็เป๋นภาพตี้เหมือนกับศรัทธาญาติโยมนะ ปะครูบาอาจ๋ารย์ โดยทั่วไปก็จะอู้กั๋นตางแชทพ่อง ตางอะหยังพ่อง ตี้อันตางเฟซบุ๊ก ตางไลน์ ส่วนจะสั่งงานสั่งก๋านสำคัญสำคัญเนี่ยก็สั่งมาตางนั้น บางทีก็บอกเจเจติดต่อมา อย่างเจ๊าวันนี้บอกหื้อเจเจติดต่อมาวันพูก หื้อต้านสมชาติเตรียมตั๋วจิมออกรายก๋านแตนกำตี๋ 5 เนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์เน่อเนาะ งานนักหนาก็ขอหื้อสุขภาพพลานามัยของต้านอาจ๋ารย์สมบูรณ์แข็งแรง อย่าเป๋นโรคเป๋นภัยหยัง ได้ทำงานเพื่อพระศาสนาหื้อก๋านกุ้งรุ่งเรืองต่อไป ได้ครับ เพื่องานของครอบครัวคลื่นสีขาวของเฮาได้ก๋านกุ้งรุ่งเรืองต่อไป เป๋นหลักเนาะ เป๋นหลักตี้มั่นคงหื้อกับลูกศิษย์ลูกหาต่อไปเมินๆ นานๆ เน่อต้านอาจ๋ารย์เจ้า ศรัทธาญาติโยมมาแตนแล้ว มวยแตนก็ต้องตี๋จริง บ่ตี๋เล่น เอาแตกกั๋นไปข้างนึ่งละเนาะ วันนี้ก็ขอบคุณต้านอาจ๋ารย์ แล้วก็ขอบคุณสถานีทุกสถานีในช่วงเวลานี้ 28 29 สถานีก่อนเน่อ ตี้เปิ้นออกอากาศฮับสัญญาณไป ขอบคุณเจ้าของสถานีทุกสถานี ปี้อ้ายดีเจ ปี้อ้ายผู้จัดก๋าน ปี้อ้ายเจ้าหน้าตี้ น้องนุ่งสุงซองทุกต้านทุกคนตี้เป๋นเจ้าหน้าตี้เกี่ยวข้องกับสถานี แล้วก็ศรัทธาญาติโยมทุกต้านทุกคนตี้ฟังรายก๋าน มีคนจัดรายก๋าน บ่มีสถานีส่งก็บ่ได้ บ่มีสถานีฮับส่งต่อก็บ่ได้ บ่มีเครื่องวิทยุของศรัทธาเปิดวิทยุฟังก็บ่ได้ บ่ได้ยินตี้คนจัดนี่เนาะ ทุกอย่างมีส่วนร่วมกั๋นหมด ลำปางก็ฟังจาก 106.50 เมกะเฮิรตซ์ วิทยุวิทยาลัยสงฆ์นครลำปาง รับสัญญาณเชื่อมสัญญาณออกไป ก็ถือว่าในช่วงเวลานี้เป๋นช่วงเวลาตี้เป๋นเวลาทองของครอบครัวเฮาตี้จะได้อู้จ๋าสื่อสารงานต่างๆ ผ่านตรงนี้ งานรดน้ำดำหัวประจ๋ำปี๋ก็ผ่านไปเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปี๋ใหม่หรือว่าวันสงกรานต์ วันสังขารล่องนั้นก็ยังบ่มาเถิงเตื้อ เฮาจัดงานวันตี้ 8 เนาะ ก็ห่างจากสังขารล่องเพียง 4 วัน ถ้าบ่จัดวันตี้ 8 ก็ตึงบ่มีช่วงจังหวะนะ ศรัทธา 9 10 11 12 นี่ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ งานก็แน่น อาจ๋ารย์ใหญ่ของเฮาความจริงก็มีงานอื่น ทุกรูปทุกองค์มีงานหมดละวันตี้ 8 แต่ได้เสียสละเวลา เสียสละวางงานหมู่นั้นไว้หมดเลย เพื่อหยังศรัทธา เพื่อจะมาหื้อศรัทธาญาติโยมตังหลายได้ละลดอดโต้ษ ได้ขออภัยนะ ได้สะเกล่าดำหัว คารวะดำหัว ครูบาอาจ๋ารย์ก็มาเพื่อก๋านนี้ มาเพื่อฉลองศรัทธาญาติโยมตี้มีความศรัทธา มีความเลื่อมใสในพระพุทธศาสนา เป๋นแฟนรายก๋านมากั๋นยาวนาน มีภาระหยังวางไว้หมดนะ อันนี้ก็ถือว่าเป๋นก๋านหื้อเกียรติ เป๋นก๋านหื้อความเคารพนับถือซึ่งกั๋นและกั๋น มาหื้อศรัทธาคารวะดำหัว ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋น ตะคืนได้ฟังกำต้านอาจ๋ารย์เสน่ห์กาหลงได้อู้จ๋าเถิงเรื่องนี้ เปิ้นก็บอกว่า บางครั้งบางทีเป๋นพระสงฆ์องค์เจ้าอาจจะอู้จ๋าพลั้งพลาดไปโดยเจตนาและบ่เจตนา บางเตื้อกำอู้กำเตศน์ ว่าเล่นไปฝ่าหัวไปเพื่อจะหื้อศรัทธาบ่ง่วงบ่เหงา แต่บางคนก็อาจกลับไปกึ๊ดนัก กลับไปกึ๊ดนักว่า โอ้ ตุ๊เจ้านี้อู้กำบ่เป๋นสาระ อู้กำบ่เป๋นมังคละ อู้อย่างจาวบ้านนะ ศรัทธาก็ตำหนิในใจ๋ ตุ๊เจ้าก็บางครั้งบางทีไปเตศน์ไปหยังกา จัดรายก๋านกา ศรัทธาโทรมากวนใจ๋ โอ้ เปิ้นยังบ่เปิดกำเตื้อ โทรมา โอ้ หงุดหงิดใจ๋ ลักจมในใจ๋ คนเฒ่านี้ก็ได้ อย่างเอี้ย อาจจะมันเปิ้นเรียกว่ากายกรรม วจีกรรม มโนกรรมตี้มีต่อกั๋น มันเกิดขึ้นได้ศรัทธา เฮาตังหลาย อาตมาภาพอีกนึ่งเนาะ ครูบาอาจ๋ารย์อาจจะบ่ใจ้ เฮายังเป๋นปุถุชนอยู่ เป๋นปุถุชนตี้ยังบางครั้งสติยังมาจ๊ากว่าอันความโกรธนะ ความหงุดหงิดนะ บ่าหยังอย่างใด อันนั้นอันนี้เนาะ บางเตื้อบางคนเนี่ยอู้กับตุ๊เจ้านี่ปากจัดปากโจ่ง ก็ตึงบ่ใค่ฮับอี้นะ มันมีหรอเนาะ จิตใจ๋ตี้มันหงุดหงิดงุ่นง่าน มันรำคาญใจ๋ มันม่วนใจ๋ เป๋นกายกรรม วจีกรรม มโนกรรม พอมาเถิงอี้ปุ๊บ รดน้ำดำหัว ตุ๊ครูบาอาจ๋ารย์ก็มากึ๊ดเถิงอย่างเอี้ย ไป จะได้อดโต้ษซึ่งกั๋นและกั๋น บ่ได้เป๋นนิวรณธรรม กรรมอันแก่นกล้า อันไปเกิดไปเกิ่ง ต่างไปสวรรค์นะ ถ้าเฮามีความตุ๊กข์ต่อกั๋น มีเวรต่อกั๋นเนี่ย ศรัทธา ไปตังหน้าก็ไปชดใช้กั๋นตังหน้าแหม เอาหื้อมันจบปี๋นี้ หื้อมันจบบ่าเดี่ยวนี้ก็มากั๋นนะ แล้วก็มาอย่างปะล้ำปะเหลือ ครูบาอาจ๋ารย์นับว่า อาตมานับสั่งว่า 80 นี่มันจะเหลือสักหน้อยอี้เนาะ ปาโตโตโต ศรัทธาเหย มันล้ำเหเนี่ย เนาะ บ่จ่างว่าอย่างใดนะ ต๋นนิมนต์ คือเฮาบ่ได้นิมนต์เจาะจงเนี่ย รูปนั้นรูปนี้บ่ได้แปะตังหลังเก้าอี้ไว้ว่า รูปนั้นรูปนี้เนี่ย ก๋ายเป๋นว่าพระสงฆ์บางส่วนเนาะ ตี้ศรัทธาหันนะ บางส่วนนี่บ่ได้มีส่วนอันตี้เป๋น ไอ้ เปิ้นฮ้องว่าทำงานตวยกั๋นน่ะ ตี้ติดต๋ามครูบาอาจ๋ารย์มาก็จริงๆ ก็นิมนต์อยู่แล้ว ถือว่าเป๋นมงคล เป๋นมังคละ แต่บางคนนี่แอบมาแต่ เฮ้อ อันนี้อย่าง ขึ้นไปนั่งจ๊อกป๊อกปู๊นแล้วอะ จ๋ำเป๋นได้ถวายเต้าๆ กั๋นหมดเนาะ นะ มันเป๋นบุญเป๋นกุศล ศรัทธาญาติโยม เกินเป้าหมาย เกินตี้ตั้งไว้ เกินตี้ก๋ำหนดไว้ แต่ส่วนตี้เกินก็ถือว่าเป๋นบุญเพิ่มของหมู่เฮาตังหลาย เอาศรัทธา เอาครูบาอาจ๋ารย์บ่ขาดก็ปอละ ครูบาอาจ๋ารย์ตี้มาก็ครบถ้วนหมดเนาะ หมู่ตี้พระสงฆ์องค์สังฆเจ้าตี้มาก็หมดเรียบร้อยนะ บางรูปบางองค์กลับไปแล้วบ่ได้หยังสักอย่างอะ เอ๊ะ นึกขึ้นมาได้โทรไปหา โอ้ เอาตวยโกนไปหื้อ ไปถวายแหมศรัทธา อย่างใดก็บ่ดี ในเมื่อเปิ้นเข้ามาในลานพิธีลานธรรมของเฮาแล้วอะ จะหื้อเปิ้นไปมือเปล่า บ่ได้มีปฏิกระหยังสักอย่าง มันก็บ่เหมาะบ่ควรเนาะ ได้ทำหื้อศรัทธาญาติโยมเต็มตี้แล้วเนาะ เต็มตี้เท่าตี้จะทำได้ ได้ควักเนื้ออีกอะ เปิ้นว่านะ ตึงสองคนปี้น้อง ตึงอาตมาภาพและท่านอาจ๋ารย์พระมหานพดล เพราะเฮาบ่ได้เลือกตี้ฮักมักตี้ชังสักอย่าง ตี้ขึ้นนั่งบนแต่งสังเสมอกั๋นหมด ศรัทธาอี่ป้ออี่แม่ตังหลาย เสมอกั๋นหมดนะ เต้ากั๋นหมด จะใก้จะไก๋เนี่ย คนใก้จะได้เปรียบแน่นหนา ก้ารถก็มาก็บ่ไก๋ บางพ่องนี่มาจากวัดบ่เถิง 4-5 กิโลนะ โอ้ เต๋มเป้งไป เต๋มเป้งไปเต้าครูบาอาจ๋ารย์ ก็ถือว่าเป๋นอานิสงส์เป๋นบุญของเปิ้นก็แล้วกั๋นเนาะ ศรัทธา ได้ทำหื้อศรัทธาอี่ป้ออี่แม่แล้ว ครูบาอาจ๋ารย์ตี้เดินทางมา เกล้ากระผม และก็ท่านอาจ๋ารย์พระมหานพดลคงจะตั๊กจะทายบ่ทั่วบ่เถิงอะ บางรูปบางองค์บ่ได้กราบบ่ได้สาเลย ก็ขอกราบเมตต๋าครูบาอาจ๋ารย์ ได้เมตต๋าเกล้ากระผมและท่านอาจ๋ารย์มหานพดลหื้ออภัยในความขาดตกบกพร่องต่างๆ หื้อเกล้ากระผมขอตวยเน่อครับ เพราะว่างานอยู่หน้างานนี่ก็อย่างตี้ครูบาอาจ๋ารย์หั้นน่ะ ทราบเนาะครับเนาะ โจ้โล่ไปโจ้โล่มา โห อันนั้นโลบอกหื้อทำนี้ อย่างใด โอ้ ปักต้นเอาไปเสียบในซ้าเหียสองใบ บอกว่าปัก บอกโอ้ บอกโอ้อยู่ไหนบ่ฮู้ ก็มันก็อยู่ในซ้าหั้น เอาออกมาปักไป บอกใผเขาก็บ่เยียะ ก็ไปเยียะคนเดียว ครูบาอาจ๋ารย์ครับ ไล่ปัก ปัก ปัก ปักเนาะ ปักไปปักมาจะปักอันบ่าโอนั่น ปักบ่าโอหื้อมันงามบ่า ศรัทธาญาติโยม เพราะว่าสตางค์อยู่ในซองบ่หันเนาะ ปักบ่าโอ ปักตี้บ่าโอหั้น ศรัทธาจะได้ฮู้ว่า เนี่ย เปิ้นปักไว้นี่ เดี๋ยวจะไปปักเสริมแหมกำละ ก็มีหลายท่านหลายคนไปปักเสริม ไปใส่เสริม เสริม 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 เสริมของครูบาอาจ๋ารย์เนาะ อันนี้ก็ต้องขอขอบคุณเน่อศรัทธา ก๋านประชาสัมพันธ์งานในคราวครั้งนี้ มันอ่อนเรื่องของก๋านประชาสัมพันธ์ในงาน เนื่องจากว่า โฆษกฆราวาสตี้เปิ้น โอ้ ฮู้ว่าเปิ้นจะ คลื่นสีขาวจะจัดงาน เปิ้นก็มาจ้วยกั๋นสามสี่คน แต่ว่าเปิ้นก็บ่เกยอันฮู้จักกับศรัทธาเต้าใดเนาะ เปิ้นก็อู้เรื่องพิธี อู้เรื่องนั้นเรื่องนี้ตี้เปิ้นตื่นเต้นหื้อเฮาฟังไปเหีย ตุ๊ลุงยองก็เลยบ่ได้ค่อยได้อู้เต้าใด อาตมาภาพก็เลยบ่ค่อยได้อู้เต้าใด ศรัทธาก็เลยอู้เถิงปักต้นสตางค์ เป้าต้นนั้นบ่าโอกู้เตื้อนั่นน่ะ ถ้าเฮาไปตี้อื่นนี่ ปะตะหลุมลู่หลุมหลุด เอาออกแล้ว เอาออกแหม เอาออกแล้ว เอาออกแหมนะ แต่เที่ยวนี้นี่ ศรัทธาญาติโยม มันคือได้อู้สักกำนี้ มันบ่มีใผโหมโรงหื้อเนาะ บ่อู้ต่อเนื่อง บ่ได้บอกว่า โอ้ คนนั้นเสียไปแล้วเน่อ อี้นะ ก็เลยบ่ต๋ามเป้าหมายเต้าใด ก็คาดหมายไว้ ก็อาจจะบ่เต๋มตี้เต้าใด แต่อย่างใดก็ต๋าม ศรัทธาญาติโยม ได้ในเมื่อตั้งใจ๋ทำบุญแล้วก็ทำหื้อเต๋มตี้นะ ทำหื้อเต๋มตี้ ในคราวครั้งนี้ก็ทำอย่างอั้น แล้วก็ก๋านคารวะดำหัวต่างๆ ก็จัดแบบเรียบง่าย ปี๋นี้นะ และทุกๆ ปี๋อะ เวลามีงานอย่างอี้ก็ตั้งใจ๋ว่าจะหื้อครูบาอาจ๋ารย์ได้อู้ได้จ๋ากั๋นหลายๆ รูปหลายๆ องค์ อยากจะหื้อครูบาอาจ๋ารย์ได้แสดงตั๋วว่าต๋นเนี้ย ต้านอาจ๋ารย์วรรณชัยต๋นเนี้ยเน่อ ตี้จื้อว่าตุ๊ลุงดอย ตุ๊ลุงยองนั่นนี่นะ ได้อู้กั๋นคนเล็กคนน้อย แต่ผ่อเวลาแล้ว โอ้ อากาศมันก็ฮ้อนมาตังหลังอึดๆ นะ มันถ้าต๋อนเจ๊านี่ก็ยังพอดี ถ้าบ่ายไปแล้วนี่ มันตึงอากาศมันละอุเลยอะ ศรัทธาญาติโยม ความฮ้อนจากภายนอกมันละอุเลย ก็อาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นก็เลยรวบรัดตัดต๋อนว่าเอาสามรูปสามองค์ปอ เอาหลวงป้อใหญ่เมืองฝางเหีย หลวงปู่ดอยเป๋นตั๋วแทนเจียงฮายเหีย ต้านอาจ๋ารย์มหานพดลตั๋วแตนลำปางเหีย ลำปูนมีสักกำอะ ก็ถือว่าเอาพระเถระผู้ใหญ่เป๋นตั๋วแทน ได้อู้ได้จ๋ากับศรัทธาญาติโยมเนาะ ศรัทธาก็คงจะเข้าใจ๋ในจิตเจตนาของครูบาอาจ๋ารย์ บางพ่องในต้านอาจ๋ารย์ว่าจะได้ปบกู้คน เปิ้นจะได้อู้หื้อฟังกู้คน เออ ไปฟังในวิทยุเอาเต๊อะ ม่วนกว่าฟังวิทยุเนาะ นะ อาตมาภาพก็อุ้มลุ่มไปอุ้มลุ่มมาน่ะ มีโยมเปิ้นว่า โอ้ อาจ๋ารย์ตึงได้ภาคขันอุ้มลุ่มไปอุ้มลุ่มมาน่ะ โอ้ เปิ้นชมก็ว่าอัน เปิ้นชมก็ว่าติ หัวนะ ติอุ้มลุ่มอุ้มลุ่มนี่นะ ก็เยียะอย่างใดมาน่ะ ศรัทธา หุ่นกิ๋นข้าวลำเนาะ ออกก๋ำลังก๋ายก็บ่ได้ออก ปี๋นี้เดินธุดงค์ก็บ่ได้ไปเต้าบ่าเดี่ยว จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตลอด เคลื่อนงานกั๋นไปด้วยความเรียบร้อย อาตมาก็ขอขอบคุณศรัทธานาบุญทุกท่านทุกคน อี่ป้ออี่แม่เฒ่าแก่ตังหลาย ครูบาอาจ๋ารย์ทุกองค์ทุกนาย ตี้ได้มาร่วมกิจกรรมงานรดน้ำดำหัวในปี๋นี้ หากแม้นว่าจะมีสิ่งใดตี้ขาดตกบกพร่องตี้อาตมาภาพก็ดี ได้ประมาทพลั้งเผลอ บ่ได้ดูแลปฏิสันถารกับครูบาอาจ๋ารย์และศรัทธาญาติโยมอย่างทั่วถึง อาตมาภาพและคณะสงฆ์ พระนักเผยแผ่จังหวัดลำปางทุกรูปทุกองค์ และท่านอาจารย์ใหญ่พระมหานพดลสุวรรณเมธี ก็กราบในเมตตาบารมีของครูบาอาจารย์ทุกรูปทุกองค์ได้เมตตา หื้ออดโทษอภัยหื้อกับอาตมาและครูบาอาจารย์ ตลอดถึงพระนักจัดรายการทุกรูปทุกองค์เน้อครับ ศรัทธาญาติโยมก็เช่นกัน สิ่งหนึ่งประการใด มาแล้วบ่ประทับใจ๋ ก๋านต้อนรับดูแลมาแล้วอึดอัด มาแล้วฮ้อน และมาแล้วบ่ม่วนอย่างใด จ๋ำเป๋นต้องอยู่เพราะเขาบ่กลับ ถ้าหากจะพึงมีอาตมาก็ขออภัยตวย เฮาบ่มีงานก๋านบันเทิง มีแต่มาปบมาปะ มาแต่งตั๋วงามๆ อวดกั๋นเหีย แล้วก็มาทำพิธีร่วมสืบจะต๋าหลวงหื้อมุทิตาอายุวัฒนมงคล ท่านอาจารย์พระมหานพดลเปิ้น เปิ้นวันตี้ 8 เมษาปอดีนะศรัทธา อันนี้ก็เป๋นงานตี้เฮาได้ร่วมงานกับเปิ้นเนาะ ต๋อนเจ๊า อยากจะมีซอสักคณะ ถ้ามีซอก็จะวุ่นวาย เอาแต่ท่านอาจารย์เสน่ห์กาหลงมาซอหื้อฟัง แล้วปี้น้องวังเหนือฮู้สึกเปิ้นก็มาซอหื้อฟัง แต่บ่ได้ฟังดีเนาะศรัทธา มีจ้างฟ้อนมาฟ้อนต้อนรับศรัทธาอี่ป้ออี่แม่เหียนะ เล็กน้อย สองคณะ สามคณะ เปิ้นมีงานติดๆ กั๋นศรัทธา แล้วก็มี เรื่องของโฮงตานก็อาจจะขาดตกบกพร่องไป เพราะอยู่ตังบนอาตมาก็บ่หัน แต่ว่าเปิ้นถ่ายรูปมาหื้อผ่อบ่าลูนนี่ โอ้ กัดอกเลย เป๋นว่าแน่นหนาปะป้าน โฮงตานตังบน บ่ได้หันกับเปิ้นน่ะศรัทธา บ่ได้หันตวย บ่ได้กิ๋นหยังตวย บ่ได้ฉันหยังตวย 8 โมงดีว่าอั้น เตรียมครอบเตรียมครัว ตะเตรียมครั้งสุดท้ายนะ อะหยังขาดๆ เตรียมๆ ตื่นมาตั้งแต่ตี๋ 4 ตี๋ 2 อาตมาจัดรายก๋านตี๋ 2 ตี๋ 2 เกิ่งตื่น จัดรายก๋านตี๋ 3 จากนั้นก็ยาวเลยนะศรัทธา ลงมาจัดครอบจัดครัวตี้มันยังบ่แล้วเสร็จกำเตื้อ โอ้ ดีว่าโยมแม่มาหา อี่แม่ก็มาบังคับหื้อไปฉันข้าว ไปฉันข้าวเหียนะ ไปฉันข้าวเหียนะ เตรียมไว้หั้นนะ เตรียมไว้หั้นนะ เปิ้นเตรียมกับข้าวไว้ก๋านทึดๆ ตังลุ่มปู้นน่ะ แล้วก็บ่ได้จะลงไป จ่มอยู่ข้างหู อดเอา อดเนี่ยก๋านแล้วจะลงไปนะ อี่แม่รอกำก่า เดี๋ยวก็ก๋านแล้วไป เดี๋ยวเปิ้นก็มาทึดๆ น่ะ เพราะเปิ้นมาหั้นแหมละ คนมาก็พุ่งมาหา ก็ต้องปั่นปอนน่ะศรัทธา ดีว่าฟังกำแม่เนาะ ปะ สวะหั้นก็ไปส่งน้ำ แล้วก็ไปฉันเจ๊า ฉันเจ๊าได้เล็กน้อย ใจ๋มันบ่ม่วน มันห่วงงานก็ปิ๊กมา ปิ๊กมาตังบน เอาละ กำนั้นศรัทธาญาติโยมยาวเลย ยาวไปเลยศรัทธาญาติโยม อาตมาก็จั่งเยียะอย่างใดอะ กำนั้นนะ ได้ไป ได้ดูแลงาน จ๋นปอครูบาอาจ๋ารย์เปิ้นไปฉันข้าว ตั๋วเองก็ไปไหนบ่ได้ศรัทธา จกโจ้จกโจ้เตรียมงานอยู่หั้นน่ะ กิ๋นหยังก็บ่ได้กิ๋น อัดแต่น้ำไป ก้าน้ำหวานนี่เป๋น 10 แก้ว ก้าน้ำเปล่า น้ำหวาน กิ๋นน้ำ กิ๋นน้ำอย่างเดียว เอาจัดครัวเรียบร้อยปุ๊บ อ่ะ เอาอันต้นบ่า เอาหน่วยบ่าโอไปเตรียมปั๊ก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  ก็ไปวาง วางเรียบร้อยแล้ว เอาละ กำนั้นครูบาอาจ๋ารย์ลงมาเข้าพิธีแหม เฮาจะเอาช่วงเวลาไหนไปฉันนะ หมดจบข่าวเลย เออ ตองก็ฮ้อง ต๋าก็ลาย ใจ๋ก็บ่ดี แต่ก็ฝืนยิ้มเอาอะ ศรัทธายิ้มไป เพราะว่าตี้ทอเลยเวลาปุ๊บก็เพราะมันเล่นงานน่ะเนาะ ศรัทธา แต่สุดท้ายทุกสิ่งทุกอย่างก็เป๋นไปด้วยความเรียบร้อย แต่ว่าวันก่อนอาตมาบ่หันศรัทธานะ คือมันหันเหมือนบ่หันอะ มันหัวนี่มันยุ่งงานอยู่อะ แต่วานี้เขาส่งรูปส่งภาพตี้ศรัทธามาร่วมงาน ครูบาอาจ๋ารย์มาร่วมงาน เปิ้นโอภาปราศรัยกั๋น แล้วก็มีคนถ่ายภาพมุมต่างๆ ถ่ายภาพโฮงตาน ถ่ายภาพครูบาอาจ๋ารย์ฉันข้าว ถ่ายภาพตี้ศรัทธาญาติโยมเดินลงมา ถ่ายภาพก๋านแสดง ถ่ายบันทึกภาพเหตุก๋ารณ์ในงานต่างๆ อาตมาว่า เอ๊ะ ภาพนี้มันอยู่ตี้ไหน มันหยังมางาม ศรัทธา ดูไปดูไปน้ำต๋าไหล น้ำต๋าซึมอะ มันกัดอกอะ คือต๋อนตี้เฮาวุ่นวะวุ่นวาย เฮาบ่ได้หันภาพเหล่านี้ไง มันมุมมองของเฮาจะแตกต่างกั๋น ศรัทธา คนตี้อยู่หน้างาน อยู่ทำงานอยู่ มันตึงยังบ่ฮู้นะ บ่ได้หัน หันใผก็ตั๊ก ตั๊กแบบกะงอกหัวบ่ได้อะ แล้วมันก็จ๋ำได้พ่อง ได้พ่อง แต่ว่ามาไล่ดูภาพ อาตมาน้ำต๋าไหลแต๊นะ อี่ป้ออี่แม่ตังหลาย มันอย่างใด ก็มันกัดอกอะ กัดอก โอ้ อี่แม่เปิ้นมาแต่งตั๋วงามดีต๊ะ เออ ต๋อนตี้เฮาผ่อคนเดียวก็มันผ่อหลายคนเนาะ แต่ว่าเปิ้นถ่ายรูปออกมา โอ้ อันนี้แม่จงดี อันนี้คุณโยมกนกพิษ อันนี้แม่จีรพันธ์ โมปอ โอ้ นี่ใผถ่ายรูปหื้อหยังมางาม อ่ะ ถ่ายรูปตั๋วเก่าหื้อเฮาผ่อ โอ้ โอ้ อาจ๋ารย์ประพรหมน้ำมนต์ยิ้มแย้มแจ่มใส ครูบาอาจ๋ารย์เปิ้นทักทายปราศรัย มีคนซูมภาพ อ่ะ เอามาหื้อ โอ้ ศรัทธา อาตมากัดอก เออ ใผจะว่าไห้ก็จ่างเต๊อะเนาะ น้ำต๋ามันไหลคนเดียวมันน่ะ ขี้ไห้ก็จ่างเนี่ย มันเจ็บไปเอาน้ำต๋าใผมาไห้หรอเนาะ เออ มันปลื้มใจ๋ ปี๋นี้นี่อาตมาทำงานถือว่า ประเมินตั๋วเก่าเนาะ จะทำงานก็ได้ 70-80% นะ เตื้อนะ ถ้าจะหื้อพร้อมทั้งหมดยังบ่ใจ้เตื้อ ต้องมีเวลาหื้ออาตมาเตรียมตั๋วอย่างน้อยเดือนนึ่งไปไหนเลยอะ ทำซุ้มทำอะหยัง จัดสถานตี้อะหยังต่างๆ นะ แต่นี่มีเวลาน้อย แล้วก็ก๋ำลังพลตี้จ้วยก๋านจ้วยงานกั๋นก็มีบ่เถิง 10 คนนะ ศรัทธา เตรียมสถานตี้ ใจ๊เวลาเตรียมสถานตี้บ่เถิงเกิ่งเดือนน่ะ ประมาณ 10 วันเนี่ย ตี้ลุยกั๋นแต๊ๆ นะ แต่ส่วนของ ลานธรรมตี้ศรัทธาหันเนี่ย ก็เป๋นบารมีธรรมของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เมื่อทราบว่าครูบาอาจ๋ารย์ปักหมุดแน่นอน จะมาดำหัวตี้วัดบรรพตสถิต ท่านอาจ๋ารย์ก็หาปัจจัยมา บ่ได้ขอจากตี้อื่นเลยศรัทธา บอกศรัทธาญาติโยมเปิ้นก็ฮอมมา คืออู้นักก็บ่ได้เนาะศรัทธา เพราะมีกิจกรรมของงานครูบาอาจ๋ารย์หลายอย่างอยู่ อะหยังก็หื้อฮอมหมด มันอาจ๋ารย์พระมหานพดล สุวรรณเมธีเปิ้นก็ขี้เกรงใจ๋เหมือนกับท่านอาจ๋ารย์พระครูอภิวัฒน์เนี่ย ก็บ่บอกใผอะ เอากั๋นเอง เอาของเฮาเนี่ย อี้นะ เซาะหั้นหน่อย เซาะนี่หน่อยมาใส่ จ๋นปูลานธรรมแล้ว บ่กึ๊ดว่ามันจะได้นักขนาดนั้นนะ ก็ยังกึ๊ดว่ามันเถิงเกิ่งก๋างก็ปอแล้ว อี้นะศรัทธา โอ้ ปูจ๋นเต็มนะ จากตี้โฮ่งตี้ลุ่มตี้ต่ำ ถมขึ้นมาแล้วก็ปูมานี่ งบประมาณนี่เสี้ยงไปหลายเนาะศรัทธา บ่ใจ้หลักอัน หลักหมื่นนะ เป๋นหลักแสน หลัก 2-3 แสนปู้นนะ ตี้ใจ๊แรงงานเอย ใจ๊ถมขึ้นมาแหม แล้วก็ปู เอาไปซื้อตั๋วหนอนมาแหม ก็เป๋นราคาพอสมควร แต่ทั้งหมดนั้นก็ทำเพื่อวัดเพื่อวา แล้วก็เพื่อจะต้อนรับศรัทธาญาติโยมตี้จะมา ต้นไม้ใบหญ้าก็ อู้ เปิ้นก็คงจะดีใจ๋อะ ท่านอาจ๋ารย์ปลูกไว้ 20 กว่าปี๋มาแล้ว มาวันนี้ได้เป๋นฮ่มเป๋นเงา เฮาบ่ได้ก๋างเต็นท์สักหลังเนาะศรัทธา มีแต่เต็นท์ป๊อกล็อกตี้เขาเอาคุมมัน เครื่องเสียงเต้าอั้น ส่วนอื่นนั้นบ่ได้ก๋างเต็นท์เลย ศรัทธาปี้น้องหมู่เฮานั่งบน นั่งปื๊นอันเก๊าไม้กั๋นตึงนั้น บางคนนั่งตี้เก่าจ๋นเจ๊า จากเจ๊าจ๋นเย็น มันก็ยังบ่มีแสงแดดส่องมาเถิงเนี่ย อันนี้ก็คือสิ่งตี้ทำหื้อเฮาได้หันบรรยากาศตี้มันเป๋นธรรมชาติเนาะ หลายๆ คนก็บอก โอ้ เหมาะแต๊วัดของท่านอาจ๋ารย์ อาจ๋ารย์นพดลเนาะ บ่ใจ้อาจ๋ารย์อาตมา เพราะว่าคนตี้สร้างมากับมือคือท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี ลานธรรมตี้ศรัทธาหันหั้นนั้น ว่าก่อนเป๋นไม้จี่ ไม้จี่ หรือว่าไม้จี่ตำตา ไม้บ่าตันขออย่างต่างๆ นะ ศรัทธาญาติโยม ดงมันเลยอี้นะ ท่านอาจ๋ารย์นี่วันนึ่งนี่ได้บ่ฮู้กี่แผ ทุกวันไปเผี้ยวไปตัด ไปเผี้ยวไปตัด เอาสามเณรไปจ้วยกั๋นสมัยนั้น กว่าจะมาเป๋นลานธรรมอย่างนั้นนี่ก็ โอ้ ศรัทธา อันเนี้ยความมานะพยายามของคน มาเถิงวันนี้ท่านอาจ๋ารย์บอกว่าแค่นี้ผมก็ภูมิใจ๋แล้ว ตี้สร้างมา 20 กว่าปี๋แล้วมาหันภาพวันนี้ผมสบายใจ๋แล้ว ก็คงบ่ต่างจากอาตมาเนาะ แต่อาจจะบ่ขี้ไห้อย่างอาตมานะ อาตมาหันภาพตะวานี่นั่งกัดอกอยู่นี่บ่กล้าออกจากห้องไป มีคนมาหาออกจากห้องไป ตุ๊เจ้าตี้นี่เปิ้นหันต๋าแดงปิ๊งลิ่ง เปิ้น โอ้ อาจ๋ารย์เป๋นหยังนะ อี้วะ น้ำต๋าไหล โอ้ แมงอย่างฮู้เข้าต๋าย หันภาพบ่ได้ หันภาพบรรยากาศทั้งหมดเนาะ แล้วก็ถือว่าทำงานได้เกินเกิ่งนะ ก็ขอ ส่วนตี้มันบ่เต็ม บ่สมบูรณ์ เป๋นความขาดตกบกพร่อง ก็ขอหื้อศรัทธานาบุญตังหลาย อภัยหื้อกับอาตมา แล้วก็ท่านอาจ๋ารย์ใหญ่ ผู้เป๋นเจ้าของงานตวยเนาะ อภัยหื้ออาตมา เพราะว่าอาตมาเป๋นคนดำเนินก๋านอย่างต่างๆ อาจจะขาดตกบกพร่องไป ย้อนว่าอาตมาทำบ่เต็มตี้ของตั๋วเก่า อาจ๋ารย์ใหญ่เปิ้นทำเต็มตี้เปิ้นแล้วเนาะ ศรัทธา กระเป๋าดำขี้ลิละ จกเข้าจกออก จกเข้าจกออก เติมนั้นเติมนี้ ก๋าจัดดาจบแต่งสถานตี้สะปะสะเปด ก็ทำหื้อศรัทธาได้พึงพอใจ๋ แล้วสิ่งสำคัญก็ศรัทธามันจะมาใก้ๆ กั๋น ลุกเมืองฝางมา ลุกแม่แจ่มมา แม่แจ่มนี่สี่คันรถตู้ ท่านอาจ๋ารย์บดินทร์หื้อศรัทธามา ตุ๊เจ้ามาแหมสองต๋นนะ ศรัทธา แม่แจ่มนี่บ่ใจ้ของใก้นะ ศรัทธา หล่ายดอยอินทนนท์ปู้นเนาะเจ้า เนาะ บ่ใจ้ของใก้ แต่ก็มากั๋น แม่ฤทธิ์บ้านโทกนี่ โอ้ อาตมาซึ้งใจ๋ประทับใจ๋ อี่แม่บอกว่า บ่ไปบ่ได้อาจ๋ารย์ กึ๊ดเถิง กึ๊ดเถิงอาจ๋ารย์ เกยไปบ้านอาจ๋ารย์ จวนอี่แม่บอกลูกหลาน ไปบ่ได้ อี่แม่ตึงไป อี่แม่จะไป อี่แม่ตึงไป อี่แม่จะไป แล้วก็ได้มาแต๊เนาะ แม่รัตดา อากาเรือนนิษฐาก็ดี ศรัทธา ได้หันบ่เถิง 100 เปอร์เซ็นต์อะ หันประมาณ 4-5 เปอร์เซ็นต์อะ ระยะก๋านมองหันของอี่แม่ โอ้ ก็มาด้วยความลำบาก นั่งรถเข็น อุตส่าห์มาหื้อลูกบ่าวมาส่ง ลูกบ่าวก็ซ้ำฮับโต๊ะจีนเหีย แต่หันว่าแม่อยากมาก็ปามาส่งศรัทธา มาปบปะกับญาติธรรมตังหลายแล้ว สักจ๋ำล่ำกำเดียวก็จ๋ำเป๋นต้องกลับไป แต่ยังมาอยู่ ขนาดเดินทางเป๋นชั่วโมง 2 ชั่วโมง อันเนี้ยก็คือน้ำจิตน้ำใจ๋ของศรัทธาทุกท่านทุกคน ตี้อาตมาหันแล้วมันอดกั้นน้ำต๋าบ่อยู่เนาะ ต้องขอบคุณความร่วมไม้ร่วมมือจากศรัทธาตี้เป๋นเจ้าภาพทุกคน ทุกบาททุกสตางค์ 10 บาทก็ต๋าม 20 บาทก็ต๋าม อันนั้นคือคุณค่าตี้เฮาได้จ้วยกั๋นร่วมกั๋นสร้างร่วมกั๋นทำ ทำหื้องานรดน้ำดำหัวเป๋นไปด้วยความเรียบร้อย โรงทานทุกโรง ถ้าบ่มีต้านตังหลาย ศรัทธาตังหลายตี้เปิ้นบ่ได้ห่อข้าวมาตวยก็คงบ่ได้กิ๋นหยัง บุญกุศลตี้ทำกั๋นในคราวครั้งนี้ ยกความดีหื้อกับครูบาอาจ๋ารย์ ผู้เป๋นปารมีธรรมของเปิ้นตังหลาย เปิ้นจัดรายก๋านมา ศรัทธาญาติโยมก็เลื่อมใสในครูบาอาจ๋ารย์คลื่นสีขาว อาตมานี้เป๋นเพียงคนฮับใจ๊ของครูบาอาจ๋ารย์ตี้ทำหน้าตี้ในนามของครูบาอาจ๋ารย์ ทำหื้อได้ฮับความร่วมไม้ร่วมมือ ความร่วมไม้ร่วมมือทั้งหมดนั้นก็มาจากครูบาอาจ๋ารย์ บ่ใจ้ว่า โอ้ ต้านอาจ๋ารย์สมชาติเก่งนะ ประกาศไปคนเปิ้นฮอมตึ๊ดๆ ถ้าครูบาอาจ๋ารย์บ่ประกาศ บ่อนุญาต แล้วก็บ่ได้สร้างสิ่งอย่างตี้เป๋นแรงดึงดูดหื้อศรัทธาฮ่ายฮอมนั้น ศรัทธาก็คงบ่ฮ่ายฮอมมาหรอก ศรัทธาอี่ป้ออี่แม่ตังหลาย งานนี้เป๋นงานสำคัญ ศรัทธาหันความสำคัญ นึกเถิงความคุณงามความดีของครูบาอาจ๋ารย์ จึงได้ฮ่ายฮอมมา ละเนาะ ก็ขอบคุณ บ่ฮู้จะมีหยังขอบคุณ ก็ขอหื้อเอาคุณของพระพุทธ คุณพระธรรม คุณพระสังฆเจ้าเนี่ย มาเป๋นสิ่งตี้จะมาปกเกล้าเกศา ปกปักฮักษาครูบาอาจ๋ารย์ทุกรูปทุกองค์ ศรัทธาญาติโยมทุกท่านทุกคนตี้มาร่วมก๋านร่วมงานในรดน้ำดำหัวในปี๋นี้ อายุวัฒนมงคลของท่านอาจ๋ารย์พระมหานพดลในปี๋นี้ หื้อท่านตังหลายอยู่เล่าเซาดี อยู่ดีมีสุข พยาธิอาพาธอย่าได้มาใก้มาก๋าย มีอยู่แล้วในต๋นในตั๋วก็ขอหื้อได้มลายหายไป ตึงลูกตึงหลานญาติกาวงศ์วานแห่งท่านเจ้า หื้ออยู่ดีมีสุขกั๋นจุผู้จุคน หื้อท่านเป๋นนักก๊าป้อก๊าแม่ขาย ฮิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ ท่านเจ้าตังหลายเป๋นเจ้าหน้าตี้ เป๋นพนักงาน เป๋นราชก๋านต่างๆ ก็ขอหื้อเจริญรุ่งเรืองในหน้าตี้ ในก๋านงาน ในต๋ำแหน่ง เป๋นคนดีตี้มีคนเคารพนับถือ สุขภาพพลานามัย ความตั้งอกตั้งใจ๋อันดีอันงามของท่านตังหลาย จงสำเร็จอย่างมโนมัย อย่างตี้ท่านใฝ่อ้าง ได้ดำเนินก๋านทุกสิ่งทุกอย่างเป๋นไปด้วยชอบประกอบด้วยธรรม กิจกรรมนั้นๆ จงสำเร็จ จงสำเร็จแก่ต้านเจ้าตังหลายเน่อ ศรัทธาญาติโยมเนาะ ปี๋ใหม่ปี๋นี้ก็สังขารล่องวันตี้ 13 เน่อ สังขารล่อง 13 วันเนา 14 วันเนามีสองวัน 14 15 วะ ศรัทธา วันเนา 14 วันเนา 15 แล้วก็วันพญาวันนี้เป๋นวันตี้ 16 นะ ในต๋ามปฏิทินแบบล้านนาฉบับวัดธาตุดอยคำนี้ สังขารล่อง สังขารล่องวันตี้ 13 เน่อ ศรัทธา เผี้ยวพัดปัดกวาดบ้านช่องห้องหอ เอาไปตวยปู่สังขาร เคี้ยววันตี้ 12 นะ วันตี้ 13 ปู่สังขารเอารถมารอหน้าบ้าน รถขนขยะ เปิ้นจะได้เก็บไป เอาหยังพ่องตี้จะเอาไปปู่สังขาร อย่างตี้บ่ได้ใจ๊เนี่ย เอาออกมาหมด เผี้ยวพัดปัดกวาด หื้อมันโล่ง มันเตียน มันสะอาดสะอ้าน ไอ้อย่างตี้อยู่ในขวางบ้านขวางจอง ในห้องในหอบ่ใจ๊แล้ว โอ้ แฮงแตบแขบอยู่หั้น เอาเผี้ยวพัดปัดกวาดออกมา ขี้ฝุ่นขี้ดิน ห้ามเอาเก็บไว้ ปู่สังขารเปิ้นจะเอาไปแล้ว เอาไปเก็บไปหื้อแล้ว เก็บไปหื้อหมดเนาะ วันสังขารล่อง สังขาร สังขารก็คือก๋านปรุงแต่ง ร่างก๋ายของเฮาเนี่ยปรุงแต่งด้วยธาตุสี่อินทรีย์หก ล่องล่วงไปแล้ว ศรัทธา ล่วงวืนล่วงวันมา ขึ้นมาเถิงปี๋ใหม่แล้วเนาะ ต้นปี๋แล้ว ปี๋ใหม่ ปี๋สงกรานต์นี่ก็คือปี๋ใหม่เมือง ลุล่วงไปแหมปี๋นึ่ง ใผอายุ 24 ปี๋นี้ก็จะเข้า 25 แล้ว อายุก็คือสิ่งตี้สิ้นไปเสื่อมไป สังขารก็คือสิ่งตี้ปรุงแต่ง ซึ่งก็สิ้นไปเสื่อมไป เสื่อมไป สิ่งตี้เฮาได้มาคือความเสื่อมนะ ศรัทธา เสื่อมไปกี่ปี๋ เสื่อมไป 7 ปี๋ 8 ปี๋ เสื่อมไป 40 ปี๋ เสื่อมไป 50 ปี๋ เสื่อมไป 60 70 80 90 สังขารได้เสื่อม ได้ล่วง ได้โรย ผ่านวันผ่านเวลามา เอาเปิ้นเอาสังขารล่องก็ระลึกเถิง อย่าประมาทในชีวิตเนาะ ชีวิตของเฮา พิจารณาเนืองๆ ว่าเฮามีความแก่เป๋นธรรมดานะ มีความเจ็บเป๋นธรรมดา แล้วก็จะมีความต๋ายเป๋นธรรมดาในบ่เมิน พิจารณาอยู่เนืองๆ ว่าวันนี้ได้ทำคุณงามความดีหยังหื้อตั๋วเก่าและประเทศชาติบ้านเมืองพ่อง ถ้ายังบ่ได้ทำ ฮีบทำ ขจายทำ สั่งสมบำเพ็ญคุณงามความดีเอาไว้ พิจารณาเนืองๆ ว่าเฮานี่ยังเป๋นคนประมาทอยู่หรือไม่ อันนี้ก็คือสิ่งตี้เป๋นปริศนาธรรมของวันสังขารล่องนี้ศรัทธา เพราะสังขารล่องไปนี้เอาความเสื่อมไปตวย บ่ได้เอาอะหยังไปนะ ว่า โอ้ อายุเพิ่มขึ้นมานะ อายุนั้นเพิ่มขึ้นมา อายุนี่บ่น่าจะยินดีเนาะ ตี้มันเพิ่มขึ้นมา คือมันแก่ขึ้นมานะ มันเฒ่ามาติ๊กๆ นะ แล้วก็วันเนาเปิ้นห้ามด่า ห้ามแจ้ง ห้ามว่าหยังกั๋น มันจะเป๋นพิษเป๋นภัย เป๋นเวรเป๋นกรรมต่อกั๋น เปิ้นขอหื้อไปปักไปด่ากั๋น วันเนาวันห่อข้าวต้มข้าวหนมนะ แล้วก็วันตี้จะไปวัดไปวาก็วันตี้ 15 นี่ไปวัดไปวาตานข้าวกับข้าวกับป๋า อันนี้เปิ้นว่า วันนี้ก็จะเป๋นวันตี้จะเริ่มต้นรดน้ำดำหัวของคนเฒ่าคนแก่ หลังจากตี้เปิ้นไปวัดไปวา 15 16 17 ก็ทำกั๋นไปอะศรัทธา จบ บางพ่องก็จบวันตี้ 15 16 กลับไปทำงานเหมือนเดิมเนาะ ก็ขอหื้อปี๋ใหม่สงกรานต์ปี๋นี้ของศรัทธาเฒ่าแก่อี่ป้ออี่แม่ ได้มีความสุขสำราญเบิกบานอยู่กับลูกกับหลานตี้มารดน้ำดำหัว คารวะดำหัว ใผท่อง สัพพีติโยยังบ่ได้กำเตื้อก็สัพพีหื้อได้เน่อ สัพพีหลายตังนาของศรัทธานี่นะ เป๋นปึกเป๋นปึก ลูกหลานจะมากั๋นเน่อ หื้อโจคดีสวัสดีกั๋นกู้คน เอาละ จะแบ่งสายปั๋นเวลาหื้อโทรมา ใผได้มาแอ่วงานรดน้ำดำหัวปี๋นี้ หันบรรยากาศฮู้สึกอย่างใด ได้หันอาตมาแล้วฮู้สึกอย่างใด ว่ามา เอา เจริญปอน เปิดสายแล้ว 0808844173 ก็ถ้าจะได้คนน้อยคนน้อยเน่อ คนนักแต๊บ่ไหว เอาคนน้อยคนน้อยเนาะ ศรัทธาตังหลาย ในสำคัญของประเพณีสงกรานต์นั้น เปิ้นจะมีอยู่สามอย่างตวยกั๋นนะ เป๋นก๋านบอกหื้อทราบว่าวันเดือนปี๋ใหม่ เป๋นเครื่องเตือนใจ๋ บอกหื้อฮู้เถิงอายุขัยของเฮาว่าล่วงมาแล้วเต้าใด และจะได้กระทำสิ่งอันหยังเป๋นชิ้นเป๋นอันมาพ่อง เป๋นเครื่องหมายชีวิตในระยะเวลาเช่นนั้นได้ บ่หื้อจิตใจ๋ว้าเหว่ หื้อได้ทำสิ่งตี้ดี มีหลักประกั๋นชีวิต ถ้าว่าชีวิตล่วงมาด้วยความประมาทมัวเมา จะได้ละเลิกหันมาตั้งใจ๋เด็ดเดี่ยวทำสิ่งตี้ดีกว่า หื้อชีวิตได้ดำเนินต่อไป เจริญปอน โยมแม่เต้าม่วนก่อ วันนั้นน่ะ เจ้า นมัสการเจ้า สวัสดี เจ้า ม่วนก่อ วันดำหัว เออ ดีมากเลยเจ้า ดีมากเจ้า เนาะ เออ เออ ดีใจ๋แต๊เนาะ ได้มาไปทำบุญตวย เออ หลายคนเยอะเหมือนกั๋น ไปเยอะเหมือนกั๋น เจ้านะ เจ้า อยากหื้อถามว่าท่านอยู่ก่อ ถ้าท่านอยู่วัดก่อ วันสองวันนะ คิดว่าจะไปตี้วัดสักวันสองวัน อ๋อ นี่นะ อยู่ อยู่แม่ อัน อยู่วัน แต่วันนี้นี่จะไปอันงานศพตี้ เดี๋ยวนะ สันทราย มีโยมแม่ของโยมเปิ้น วันพูกนี่อยู่ก่อ วันพูกอยู่ เออ วันพูก วันพูกอยู่แม่ วันพูก อยู่นะ ช่วงนี้จะอยู่ เนื่องจากว่าจะเถิงปี๋ใหม่แล้วเนาะ ก็อู้กับอาจ๋ารย์ อาจ๋ารย์ก็บ่ค่อยว่างนะ ศรัทธาเปิ้นก็มาบ่อย ก็ว่าปี๋ใหม่นี้จะอยู่ประจ๋ำ เพื่อหื้อศรัทธาญาติโยมได้มาแอ่วหาครูบาอาจ๋ารย์ จะได้มาปบมาปะกั๋น เจ้า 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 ว่าใค่เจิมรถ ลูกบ่าวเปิ้นซื้อรถใหม่ อยากหื้อท่านเจิมรถหื้อ เออ ได้ วันไหนดีวะ วันไหนดี เอาวันพัดอะ วันครูวันนี้น่ะ ดี วันพัดเอง เจ้าแม่ เจ้า วันพัดเจ้า เจ้า แล้วไปกี่โมงดีอ่ะ ไปกี่โมงดีอยู่ ถ้าสะดวกก็มาเจ๊าๆ สะดวกก็มาเจ๊าๆ มาสัก 8 โมงเกิ่งเนี่ย 9 โมงจะได้เวลาเจิม 9 โมงเนาะ เจ้าแม่ 8 โมงสาย 9 โมงนี่เนาะ เจ้าแม่ เจ้า เจ้า สาธุเน้อ จะฮับสายอื่นเน้อยายเน้อ จ้า สาธุจ้า เจริญปอน โยมแม่มณี สาธุเจ้า ท่านหา ม่วนก่อวันนั้นน่ะ ฮะ โอ้ สุดยอด บ่ได้ตั๊กกั๋นดีสักกำ ยกขึ้นสองนิ้วโป้งเลยเจ้า สองนิ้วโป้งเลยแหละ โอ้ ยกอย่างการ์ตูนหรือวะ ฮะ หันการ์ตูนเขายกสองนิ้วนะ เอ้ย แม่มีความสุขตี้สุด เหมือนถูกหวยรางวัลตี้ 1 โอ้ น่ะ กัดอกแหมละเนี่ย ฮะ เออ น่ะ ดี ดีใจ๋ ดีใจ๋ ท่านจัดงานได้ดีตี้สุด ขอบคุณ ถ้าคะแนนนี่ 150 แม่ ฮะ เอา 150 ปู้นนะ เอาเอ็มร้อยลอ อันก็เอาสองขวดเน้อ ถ้า 150 ก็สองขวด โอ้ สมบูรณ์แบบทุกอย่างเจ้า โอ้ ขอบคุณ ขอบคุณ บรรยากาศเหมาะ เนาะ เออ ต้องจ่ายค่าขนมเนาะ เจ้า เอแม่ เจ้า เจ้า ใผบ่ได้ไปเสียใจ๋ขนาด เออ ไปปี๋หน้าปี๋ไหนก็ปู้นน่ะ ของหลวงปู่ดอยก็งามเน้อแม่ จะไปจ้วยหลวงปู่อัน เที่ยวพัดตี้อันวัดเปิ้นแหม หลวงปู่นี่ก็มีต้นไม้เยอะเหมือนกั๋นเจ้าแม่ เจ้า จะได้ตี้บ่ได้ตั๊กเปิ้นทุกต๋นทุกองค์เนาะ เออ มันอย่างอันน่ะ คนมันหลายอีแม่ แต่เฮาเนี่ยมาหันภาพบรรลุนแพ่ โอ้ คนนี้ก็มา คนนี้ก็มา บ่หันเปิ้นสักกำอ่ะ โอ้ กัดอกตะวะ สาธุนะแม่นะ ขอบคุณแม่นะ โอ้ แม่จะบอกให้อัน ว่า อันเจ้าของหอมเนี่ย บ่ใจ้แม่แสงทองนะ แม่แสงแก้วกาใจ๋ วัดศรีดอนชัย ตะคืนเป๋นฝนเป๋นลม แม่บ่ได้โทรหา พระแม่พระเว้นน่ะ แต่อีแม่ เฮาว่าจื้อผิดได้ แต่เฮาจ๋ำหน้าเปิ้นได้กะ ฮะ บ้านศรีดอนชัยเจ้า บ้านศรีดอนชัย แม่ตี้เปิ้นมีลูกเป๋นหมอนั่นนะ เจ้า เจ้า เออ จ๋ำเปิ้นได้กะ เปิ้นขับรถมาตวยโลนั่นน่ะ เจ้า เปิ้นขับรถตางนี่แม่ มวยแม่ไปตลอด เปิ้นบ่เอาสตางค์สัก โอ้ เตื้อ ไปเอาอย่างคนเป๋นแม่เลี้ยงใหญ่แล้วมีบุญนะ เจ้า สาธุเน้อแม่เน้อ เจ้า สาธุเจ้า อ้าว ใผตะกี้ติดสายอยู่โต๊ดๆ เน้อ อ้าว 51 ก็ตันอยู่อีแม่ เจริญปอน วันนี้จะหารถสักคันอะ หมู่เฮาตี้อยู่ใก้กั๋นเอารถมาฮับ จิมจะไปสันทราย เจริญปอนแม่ เจ้า ไหว้สาเจ้าพระอาจารย์ เจ้า ไปกลับมา 3 โมงเกิ่งนะ ลูกเณรลูกอะ เออ ลูกเณรติดวัดตวย เออ เลยอู้กับแม่ อ่ะ เอาลูกหนอมนต์ เอาลูกหมู่ลูกนะแม่ว่า โอ้ คนเนี้ยกะ โอ้ น้ำตากับบ่ฟังวันนั้นน่ะ ซึ่งว่าใครใครดูใครเร็วสักอย่างให้ มันนักแปลกนักแต่อยู่กันทำบุญก่อน ปลื้มใจ๋เนาะ ปลื้มใจ๋เนาะ หันศรัทธาต่างบ้านต่างจ้อง เออ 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 แม่มึงสองจุดดู เออ แม่บ่ร้ายก็แม่ท้องแก้วก็ใครหัว บ่ได้กู้อะนะ บ่ลอมบ่เล็ม แม่บ่เลี้ยว บ่เลี้ยว บ่ลอยท้องเคลียร์ บ่นั่งขนอม มีโยมแม่ไป บ่าเดี่ยวนี้อัน หมู่นี้นี่จองตั๋วไปวัดฝายหินวันตี้ 20 นะ ห้ามบิดพลิ้วเน่อ ต้านอาจ๋ารย์วิศวัฒน์ งานวันตี้ 20 งานเปิ้น เปิ้นจะจัดครั้งเดียวเอาอะ ตั้งนี้ไปเปิ้นจะบ่จัด เออ วันตี้ 20 เปิ้นจะจัดงานใหญ่ครั้งนึ่ง เออ หลังปี๋ใหม่อะ เออ เดี๋ยวก็จะขึ้นไปเตรียมงาน นี่ไปรถไฟนะบ่าเดี่ยวนี้ อ่ะ ก็หารถตู้ไปเต๊อะ เฮาก็จะอยู่ปู๊นน่ะ เอารถตู้ไป ถ้าอย่างใดก็มันก้าใจ๊จ่ายบ่ปอจะได้ เดี๋ยวจะจ้วยกั๋น เออ เออ เดี๋ยวก็อู้หัววันโกงก่อนเนาะ สาธุ เพราะว่านั่น เดี๋ยวแม่ก็อู้กับแม่นั่นน่ะ ก็คือว่าถ้าไปไหนก็บอกให้ด้วยนะ เจ้า เจ้า เออ นะ บ่ได้ตั๊กเปิ้นดีเน่อ วันหลังอี่แม่แนะนำเจียม เออ เออ เปิ้นอยู่เจนจอยอะ เจเอ็นจอย เจเอ็น อันเจเอ็นจอย แล้ว เออ แล้วอันเปิ้นอยู่บ้านหั้นกา บ้านจูดหั้นกา เออ อยู่บ้านจูดอะ อยู่หมู่บ้านตี้อันนี้ก็กะ เออ แล้วแม่ฮู้จักเปิ้นอย่างใดอะ เปิ้นว่าอัน จะไปไหนคะ อย่างเงี้ย แม่ว่ากั๋น มาจากไหน อยู่ลำปางนี่แหละ อย่างเงี้ย เออ ถ้ามีเบอร์โทรเปิ้น เดี๋ยวอัน ส่งมา เดี๋ยวก่อนนะ ฟังนี้ เดี๋ยวก่อน ก่อยเอา ต๋อนนี้จะฮับสายอื่นก่อน อ้าว แม่คำนวณดินดำมาตุ๊ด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  แต่เจ้าละมาก่อนี่ เออ นี่แสดงว่า ฮะ บ่จักเนาะ อี่แม่ ต้องขออภัยนะ หน้ามันเหมือนกั๋นนะ หน้าอี่แม่นี่เหมือนกับหลายคนนะ เออ เฮา ไปจัดก๋านจัดก๋าน เอาซองไปยื่นนำเนาะ ซองผ้าป่า เสี้ยงเตี้ย เสี้ยงเตี้ย เออ ขอบคุณอี่แม่เน่อ เจ้า แม่ไปเข้านี่ แม่ก็มีความสุขกำเดียวอะ เออ นะ ดีอะ อีแม่เหย เป๋นความทรงจ๋ำตี้ดีนะ ติดใจ๋กู้สิ่งกู้อย่าง บ่ว่าสถานตี้ บรรยากาศก็ดี บ่ฮ้อน บ่ไหม้หยัง แล้วก็ได้ทำบุญเต็มร้อย ได้ทำบุญกู้จิตกู้ใจ๋อะ ได้ทำบุญหมดอะ แม่ดีใจ๋ขนาด ดีใจ๋ เฮาก็ดีใจ๋เน่อแม่เน่อ เจ้า ขอบคุณ ขอบคุณอีแม่ ถ้าอีแม่บ่มานี่ เฮาก็กั๊ดอกนะนี่ เดี๋ยวนี้ฮู้ว่าอีแม่มา เฮาก็ดีใจ๋ละ ตี้ว่าแม่อันไปยำไข่ก็จะวิดแล้ว วันครูบาอาจ๋ารย์เปิ้นบ่กิ๋นข้าว เปิ้นบ่สันได้จัดเมินละ ยำไข่หิมตันล่ะ มันอัน ความจริงก็ไปเถิงเจ้าก็ ก็มอบไปสืบชะต๋าอยู่หน้ากั๋นเนาะ เออ ใจ้ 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 เจ้า มันอันต่างคนต่างใค่ทำบุญก่อนเนาะแม่เนาะ เจ้า ใค่ทำบุญก่อนนะเจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ อ้าว ไปเมืองฝางก่อนเน่อ สาวเมืองฝางจะได้ฝนตกหนักเต็มทีกะ ฮะ เจ้า ตกหนักขนาด ตึงฝนตึงลม เออ ได้กิ๋นอิงปิงละวันนี้อะ ตกดีตกงาม อากาศเย็นสบายแล้วเมืองฝางเนาะ เจ้า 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 ปุ้นบ่ตกกะ ตางปุ้นตางเพ่บ่ตกเน่อแม่ เจ้า เออ แต่มีลมมีฝนฟ้าฮ้อง ไปนะ มันน่ะ ตี้แม่นได้ไป ไปก็ตึงได้ปะกั๋นเนาะ เออ โอ้ ถ้าอีแม่มานี่ไห้แหมเมาะ โอ้ เมาะม่วน เออ คุณย่ามาไหม มาก่ะ ย่าเซาะหาอีแม่ปะต๊อ เฮาก็บอก บ่ฮู้นะ บ่หันกั๋นจ้ะ แม่บ่ได้ไปดู เออ บ่หันกั๋นกำจ้ะ อีกะ ก็น่ะ ก็กูแต่มาตึงปู่มา ปู่มาอย่างใดตังใดนี่ล่ะ บ่ฮู้ บ่ฮู้ เฮาบ่หันอีกะ เออ ได้ปะกั๋นเลย เจ้า สาธุนะแม่นะ เจ้า เจ้า สาธุ เจ้า ปันกั๋นคนน้อย คนน้อยนะ ข้างสายนี้แม่สุกันธาบ้านบวกลี้ เออ ปี้น้องลี้นี่บ่มาเนาะ และปอยเจ้า เออ ใจ๋ไก๋ ใจ๋ไก๋กั๋น เออ มัน อย่างว่านะ มันบ่มีผ่อต๋าปอยเนาะ เออ ตั๋วนั้นก็ปาไปอะ อีแม่บ่ปาเข้าไปอะ หืม หืม เจ้าลูกเจ้าหลานตี้หนอนก็ก่อย โอ้ ไปก่อยอย่างนั้น เซาะรถอะ โทรหาบ่ได้ลูก ตั๋วบ่มา บ่ต้องมาอ้าง ก่อยเนาะ จ่อยน่ะ เออ เจ๊เดี๋ยว เจ๊เดี๋ยวจะเอาใจ๋ออกมาแล้วเนี่ย คืนก็ว่าอันจะปลอมปูนตุ๊กเนี่ยจะคืนน่ะ คืน อ่ะ ปูนตุ๊กเนาะ โอ้ สาธุ ขอบคุณอีแม่นะ จะไปแอ่วหาสักวันก่อน ตั้งทุ่มสายแล้ว ตุ้มเลย 4 ทุ่มแล้วมัน อ่ะ หัวพระแม่เนาะ เออ เจ้า เจ้า อ่ะ สาธุ ขอบคุณอีแม่ จะฮับสายอื่นก่อนเนาะ เจ้า สาธุ ปันกั๋น โอ้ หมดละ อ่ะ ศรัทธาญาติโยมปี้น้องลำปางเฮา นึกเถิงใผบ่ได้ ใผอยู่ใก้ตี้มีรถ วันนี้จะไปอันป่าไผ่สันทรายเนาะ ใผอาสาจะไปส่ง จะเติมน้ำมันหื้อ จะขออนุญาตไปอันร่วมงานศพเหียสักเกิ่งวัน ถ้าใผอยู่ตี้ปอจะไปส่งได้ แจ้งมาจิ่มเนาะ ถ้ามีใผ แม่ย่าน้อย อินยาศรี เตรียมรถไว้จิ่ม เจริญปอน อ๋อ อุ๊ยนง เจริญปอน อุ๊ย อย่างนี้ เจ้า เอา เจ้า พูดย่อๆ อันได้ดังบุญหู ก็ได้ฟังจากท่านพระครูที่วัดนี่นะเจ้า เจ้า หลังจากนี้ก็จะอู้ยาวก็บ่ได้เนาะ เอาแต่อีม่วนปี๋ใหม่ เอาขอ เจ้า เนี่ย ครับ ว่า พ.ศ. มันแต่ก่อนมันปี๋ใหม่มันจะได้เป๋น เนี่ย เอาแต่เดือน 11 เนี่ยเนาะ เจ้า แล้วก็เปลี่ยนมา อ่ะ ว่าเวลาหมดพอดีอีแม่เนาะ สาธุเนาะ สาธุ สาธุ เจ้า ตี้ได้อู้ได้สายเจ้า สาธุ อ่ะ ได้อู้สักหน่อยก็ดีแล้วเนาะ ขอบคุณ ขอบคุณศรัทธาสาธุชนคนดีต้านเจ้าตังหลาย เวลาหมด หมดเวลาก็ขอนำละก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ท่านทั้งหลาย เจริญปอน